네, 안녕하세요. 사운드리안의 한스입니다. 오늘은 이 동영상에 톡 실감나는 발자국 소리를 만들어보는 방법을 한번 같이 알아보도록 하겠습니다. 영상은 이렇게 캐릭터가 우측에서부터 좌측까지 걸어가는 소리이고요. 발걸음 소리는 현재 이렇게 일반적인 레코딩된 발소리 파일을 갖고 있습니다. 그래서 이 파일을 이 오른발에 맞춰서 넣고 그 다음에 왼발을 이 친구를 가져와서 일단 지금 발걸음 소리는 싱크가 어느 정도 잘 맞는 것 같습니다. 첫 번째로 우리가 구현해 볼 것은 오토메이션을 통해서 패닝을 오토메이션을 줘서 우측에서 좌측으로 움직이는 움직임을 한번 구현해 보도록 하겠습니다. 그래서 펜을 켜고 오토메이션에서 레치, 즉 마지막 변화값이 고정이 되는 레치라는 세팅을 가져와서 우측부터 좌측으로 움직이는 움직임을 한번 구현해 보도록 하겠습니다. 네, 조금 싱크가 잘 안 맞기 때문에 한번 편집을 다시 해보도록 하겠습니다. 그러면 좋습니다. 이런 식으로 우측에서부터 좌측으로 이동하는 효과를 줬습니다. 두 번째로는 지금 오른쪽에서 멀리서부터 가까이 와서 다시 멀어지는 듯한 효과를 주기 위해서 볼륨 또한 오토메이션을 줘보도록 하겠습니다. 그래서 볼륨 또한 작은 볼륨에서 시작해서 중앙으로 올수록 이렇게 커지고 다시 멀어지는 순간 작아지는 듯한 효과를 주는 거죠. 그럼 다시 들어보면 네, 이런 식으로 점점 멀어지는 듯한 효과를 줄 수 있습니다. 그 다음에 우리가 넣을 수 있는 게 뭐가 더 있을까 고민을 한번 해보는데, 예를 들면 가까워지면 피치가 올라가고 멀어지면 피치가 낮아지는 도플러 효과를 한번 넣어보도록 하겠습니다. 그래서 오디오 FX에서 피치 시프터를 통해서 소리가 가까워질수록 점점 피치가 높아지고 그 다음에 멀어질수록 피치가 낮아지는 듯한 효과를 주기 위해서 세미톤은 반음이기 때문에 너무 계단식으로 금방금방 바뀌어버려서 센트를 통해서 더 자연스러운 피치 변화를 줘보도록 하겠습니다. 그래서 멀리 있을 때는 음정이 낮고 가까워질수록 높아졌다가 다시 낮아지는, 지금까지 그렸던 이 볼륨의 오토메이션 형태랑 비슷하겠네요. 한번 그대로 그려보도록 하겠습니다. 네, 좋습니다. 그래서 이런 식으로 만들게 되면 마치 가까워지다 멀어지는 듯한 효과가 생기죠. 오케이, 여기까지 화면에 싱크랑 맞추는 것은 좋았는데 아무래도 현실성을 더 부여하려면 약간의 잔향이 필요할 것 같습니다. 그래서 저희가 사용해 볼 것은 IR 파일을 사용한 컨볼루션 리버브, 즉 그 공간의 반응성을 사용하는 리버브입니다. 그래서 로직에도 그 IR 파일을 사용하는 컨볼루션 리버브가 구현이 되어 있는데요. 그 리버브에서 스페이스 디자이너라는 그 친구입니다. 그래서 IR 파일을 사용한 컨볼루션 리버브인데요. 이 친구 같은 경우는 이렇게 가운데 오디오 파일이 있죠. 이게 그 특정 공간에 그 화이트 노이즈를 발생시켰을 때 발생하는 이 IR 파일, 그 공간의 반응성을 가져온 파일인데, 이 파일과 기존에 있는 오디오 파일들을 컨볼루션 시켜서 그 특정 공간에서 발생하는 소리들처럼 다시 구현해주는 친구입니다. 그래서 이 친구 같은 경우는 특징이 뭐 라지 스페이스, 미디엄 스페이스 같은 프리셋들이 있는데, 그래서 특이하게 인도어 스페이스, 아웃도어 스페이스처럼 마치 실내 공간에 있는 소리들, 밖에 있는 소리들, 외부의 소리들 구현할 수도 있고요. 뭐 여러 가지 타입들이 있습니다. 그래서 예를 들면 제가 뭐 밖에 외부에 있는 소리를 구현하고 싶다면 이곳에서 뭐 미디엄 터널, 마치 터널에서 걸어간 소리처럼 만들어 보도록 하겠습니다. 미디엄 톤을 고르고 한번 들어보자면 좋네요. 그래서 마치 터널에서 우측에서 좌측으로 이동하는 캐릭터의 모습을
가운데 지점에서 바라보고 있는 듯한 효과를 받을 수 있네요. 혹은 인도어 스페이스. 예를 들면 짐네지엄, 체육관에서 우측에서부터 좌측으로 이동하는 캐릭터의 모습을 바라본다는 환경 설정을 가지고 한번 들어보도록 하겠습니다. 네, 이런 식으로 특정 공간에 대한 반응성을 IR 파일을 가지고 컨볼루션 리버브를 사용해서 구현할 수 있었습니다. 그래서 혹시 추가적으로 내가 이 친구가 뭐 유리막 건너편에 있는 듯한 느낌, 그러니까 마치 꼭 다른 공간에서 지나가는 듯한 느낌을 주기 위해서는 그래서 하이커 필터를 걸면 마치 유리막 건너편에서 지나가는 듯한 효과를 줄 수도 있고요. 조금 이 친구가 멀리 있는 듯한 느낌을 주고 싶으면 살짝 저음을 없애서 직진성이 강한 고음들만 좀 남겨보도록 하겠습니다. 이 방식이 조금 더 현실이 있는 소리의 특성들을 구현한 방식이겠죠. 그래서 이러한 방식으로 마치 캐릭터가 이 앞에 있는 화면이 실제와 같은 느낌이 나올 수 있도록 디테일한 부분들을 신경 써서 사운드 디자인을 해주시면 됩니다. 네, 좋습니다. 네, 이렇게 다양한 발걸음 소리를 위해서도 이렇게 다양한 이펙터들과 효과들을 사용해서 만들어 볼 수 있었습니다. 그래서 앞으로도 사운드 디자인 관련된 재미있는 영상들을 준비해 보도록 하겠습니다. 사운드리안의 한스였습니다. 감사합니다.